কিস্তি উঠাইবার সময় দুইটা কইতলাইন না, জামাই করছইন, ভাই আল্লাহর ওয়াস্তে আমার দেইন, আমার খুব উপকার অইবো। যা গিয়া মামলা দে, যা। এই, শইলো টাচ করছইন কেনে আপনে? শইলো টাচ করছি, তোরে তখন বাইরামু ধরিয়া। তোর বাপ যখন আইবো কিস্তি নিতো, তুই কেমনে বুঝাইতে বুঝাইস। কুনু চিন্তা নাই ইতা, রাইত ফুয়াইয়ে দে কিস্তিটা, কিস্তির কুনু চিন্তাও নাই। ও গো, জ্বালা অইছে আমার। এই, কিতা কইতাছে অতন ধরি হুনো না নি ইতা? চিল্লাইস না কইলাম, চিল্লাইস না, আমার মাথাটা খারাপ করিস না এমনই। আমি কিতা চিল্লাইতাছি? ইটার বাড়া যে একটা জ্বালাইছো, আর তো নিবার কুনু নাম নাই। খানাটা কিতা জানো, অতন ধরি তো চিল্লাইতাছি, রাইত ফুয়াইয়ে দের কিস্তিটা, কিস্তিটা কেমনে দিবা? কুনু চিন্তা আছে? এই, তোরে না করছিলাম নি বুলে কিস্তিটা তুলবার কাম নাই, কিস্তিটা তুলবার কাম নাই। তোর বুদ্ধি হুনিয়া যে রে কিস্তিটা তুইলা গরুটা কিনছি, আজকা গরুটা মরছে, অখন তোর কুন বাপর বাড়ি থাকি টেকা আইনা কিস্তি দিতে তুই দিস? এই, আমি তো বালার লাগি কিস্তি উঠাইছলাম। আমি ভাবছি, ওই কিস্তি উঠাই যদি গরুটা ফালি, গরুটা বড় অইলে দুধ দিবো নে, ই দুধ বেচিয়া ওই কিস্তি মুস্তি আদায় করতে পারমু। আমি তো জানি না গরুটা তো মইরা যাইবো গা, আর অকল দায় তখন আমার উপরে পড়বো। তে জানোস না তো, তো আগে আগে কথা কইছে রে, কেরে আমারে গরুটা কিনাইলে, অখন কিস্তি তুই দিবে তোর কুন বাপর বাড়ি থাকি আইনা দিতে? বেটা একার অইলে, তোর বাপ যখন আইবো কিস্তি নিতো, তুই কেমনে বুঝাইতে বুঝাইস। আমি না, কিস্তির বেটা যখন তুমার বাপ লাগে, তুমি কিস্তি দিতা কেমনে দিও? আমারে কইও না। মনটা দেখি কিতা কইতাছে গঙ্কা দেখ। উরুনে রাগাটা তোর মার মুড়াই দিয়া, বাইরাইতে বাইরাইতে কই দিলাম, করে তোর বাপর বাড়ি পাঠামু কই দিলাম বেশি মাতলে। তুমার সাথে মাইত্তা কুনু লাভ নাই। ও গো, জ্বালা অইছে আমার। আমি তুমার সাথে কথা কইতাম না। বেশি অইলে বাপের বাড়ি যামুগা। কতলাবার বাপের বাড়ি থাকি টেকা আইনা দিছি, এরপরে তুমার অ না। অখন আবার কিস্তি তুলাম, অখন ওই জ্বালাও আমার। যা গিয়া যা, তোর বাপর বাড়ি গিয়া যা। দেখবে না বিয়া করতে কতখান লাগে, যা। ইটা তো ঠিক অই বালা পারবা। আর সংসারটা তো চালাইতা পারো না, কিস্তি দিতা পারো না, ইটা তো ঠিক অই পারবা। ইতা কাম আবার বালাই পারো। ও দেখ, বেশি মাতবে, ডাইন আইতে চুলটা তোর মার বাও আইতে কই নাইতে, কই নাইতে। মারুলা ডিরে ভাঙ্গিলাম আমি কই দিলাম আগে। তুমার সাথে আমার কথা কইয়া লাভ নাই। তুমি কিস্তি দিতা, তুমার বাবা আইলে কেমনে কিস্তিটা দিতা তুমি দিও। তুই দিস কিস্তি, তুই দিবে। তোর বুদ্ধি অইন্য রে আমি কিস্তিটা তুলছিলাম। ভাবি, ও ভাবি, আর ভাইদি, ভাই কিতা মনটা খারাপ কেরে? এ? মনটা খারাপ কেরে আপনার? না, মন খারাপ না, মন খুব বালা। ও, আচ্ছা, আজকা তো মঙ্গলবার, আপনার মনে আছে নি? আমার কিস্তিটা দেইন। কিস্তি? জি। রক্ত কত কইরা বেগ বিহে? কিতা? কই রক্ত কত কইরা বেগ বিহে কইতারো নি? আরে ভাই, আমি ব্যাংকে চাকরি করি, হসপিটালে চাকরি করি না তো, রক্ত কত কইরা পাউন আমি কইতাম, আমি তো ব্যাংকে চাকরি করি। না রে ভাই, আমি যে তাল দেখতাছি, রক্ত বেচে কিস্তি দেওয়া ছাড়া আমার আর কুনু উপায় নাই। আরে ভাই, ইতা কিতা মাতইন? আমি আইছি কিস্তি নেওয়ানির লাগি, অখন যুদি ইতা কইন রক্ত বেচন লাগবো, ইতা বেচন লাগবো, কিতা অইছে সমস্যা? ভাই, আমি কুস্তা জানি রে, অখন বেটারে কেমনে বুঝাইতে বুঝাই আয়। ও ভাবি, আনছাইন? আসসালামু আলাইকুম ভাইজান, আপনে আইছইন নি তে? ওয়ালাইকুম আসসালাম। ভাবির হাসিটা কি সুন্দর। অখন কিস্তি মিলছে না? ভাইরে, কিতা কইতাম, জানি না তো কপালে যে ইজাত দুর্গতি লাগবো। গরুটা তো আনছিলাম, আপনারে তো কইছি ওই সব, ভাইঙ্গা ভাইঙ্গা। গরুটাও গেছে গা মইরা। অখন কিস্তিটা দিতাম, টেকা পয়সাও নাই আতো, অখন আমি আর কুস্তা জানি না। যেটা জানে, ইলা জানে সব। ও আচ্ছা, গরু মইরা গেছে গা, আপনে যেটা কিস্তিতে উঠাইছলাইন? ওই রে ভাই, গরুটা মইরা তুই ব্যবসা লাগাইছে। ও আচ্ছা ভাই, দুঃখের সাথে কওন লাগে, গরু মরলে তো কুনু ডিসকাউন্ট নাই। যুদি মানুষ মরতো, আমি কোম্পানিতে আমার ব্যাংকে কইয়া কইলাম, ওই মুখে কিস্তি নিছিন মইরা গেছে গা, কিস্তিটা মাফ পাইলাইন। অখন তো গরু মরছে, কুনু মাফ নাই। তে এক কাম করো। কিতা? তুমি আমারে মার্ডার করিয়া লাও। আরে ভাই, কিতা মাতইন ইতা আন্তাজি আলাপ? না, কিস্তি তো মাফ লওন লাগবো। কইলাম না আমি তুমারে, রক্ত বেচা ছাড়া আমার কিস্তি দেওয়ার কুনু উপায় দেই না আমি। ভাই, আল্লার দোয়াই ভাই, ইতা কইন না ভাই। আপনে কি চাইন আমার চাকরিটা যাইতো গা? ভাইরে, তুমার তো চাকরি যাবো গা, আমার তো জীবন যাইতে গেছে ইন্ডিয়া। ভাই, আপনে আছইন আপনার জীবন লইয়া, আমি দুইটা জিনিস লইয়া সবসময় টেনশন করি। কুন দুইটা জিনিস জানইন নি? কুন দুইটা? কুন সময় আমার চাকরিটা যায়গা, কুন সময় আমার জানটা যায়গা, দুইটা টেনশন সবসময় করি। অন যে তে তালিবালি আলাপ করতেছইন আপনারা, আপনে যুদি আজকে আমি কিস্তি না লইয়া যাই, শিওর কনফার্ম আমার চাকরিটা যাইবো গা। ভাই, একটু বুঝাইয়া দেখইন জানা, সামনের সপ্তাহে কিস্তিটা দিমুনে। আরে ভাবি, কিতা বুঝাইয়া বুঝাইয়া, প্রতি সপ্তাহে আপনে কাহিনী একটা শুরু করইন। কিস্তি উঠাইবার সময় দিতা মনে আছইন না, পারছইন না তো আমার হুমির একবার পাও ফিরেছেন গা। অন কিস্তি দেওয়ানোর সময় আইছে মা, দেখুন না, দেখুন না, কিস্তি বেড়ান আমার কিতা লাগে দেখতাম। এই, তুমি কুস্তা কও না, এই বেটা দে আমার ইজ্জতে দম খাইতাছে। এ, কিতা রে? তোর যে সাবাস, যে বড় সাবাস অইছে তোর। তুই আমার বউরে আইসে কুদাস আমার বাড়িত আইয়া। আরে আপনে তুই তুকার করতেছইন কেরে? না, তোরে আপনে আপনে করমু অঙ্কা। তোরে তো খালি তুই তুকার করতেছি, তোরে উরুন দে বাইরে। আমার জামাই এই ইজ্জত আমারে ধমক দিতাছে। কইতা পারে না, আপনার অত বড় সাহস, আপনি কেমনে আরেকটা বেটা হইয়া? আমার ওই সাহস হইছে না, এখন ইলারও ধমক দিতাম, আর তুই ধমক দেস আইয়া। ই সাহস কেমনে হইবো? বিলাইর বাচ্চার মতো ঘরো বইয়া থাকলে তো সাহস থাকতো অই না। কিস্তি উঠাইবার সময় তো ইটা কইতলাইন না। জামাই করছইন, ভাই আল্লাহর ওয়াস্তে আমার দেইন, আমার খুব উপকার হইবো। বউ পারছইন না, আতো যাইতা বইরা রইছইন, আমার কিস্তিটা দেইন, আমি খুব অসহায়। অখন ইতা হুনতাম কেরে আমি? অইছে, অইছে, আপনে সারিছইন, একবার হামাই করে লিছইন, আমার জামাইটা গেলে কি বিলাইর বাচ্চা হুনো, তোমার সাহস আবার কেডা দিছে আপনারে? না, আপনার জামাই আমার তুই তুকার কইবো, যেমনে খুশি ব্যবহার করবো, আপনার জামাইরে আমি চুমা দিমু নে গিয়া। তা আপনে কিতা করতাছইন? আপনারে কইছি না সামনের সপ্তাহে দিমুনে, সুন্দর কইরা কইছি, যাই বুঝাইন যাইন। আমি বুঝাই দিতাম না, বালা বালা চিন্তা করলে অখন কিস্তিটা দিয়া দিন, নাইলে অবস্থা খারাপ করুম দুনুটারে অখন আমি। এই, তুই কিতা অবস্থা খারাপ করতে রে? তুই কিতা অবস্থা খারাপ করতে? আমার বাড়িতে একা রইয়া আমারে কস, আমার অবস্থা খারাপ করে লাইবে? এরম ভাবে ফানক সাবর মতো ফোনা ধরতাছইন কেরে? শরীলো হাত দিবাইন নিতা। বেশি মাইতো না, পরে আবার সমস্যা হইবো। স্যার নাইতে কিস্তির স্যার। আরে স্যারের ঘরের স্যার দেখছি, এর মতো কত স্যারে বানায় তুই রাখছি কুম্বালা। এই, ফোনা আছে না ফোনা? হ্যাঁ। ফোনা কমাইলামু, যখন গিয়া কিস্তির বড় স্যাররে কইয়া, হ্যাঁ, মামলা একটা লাগাই দিমু, তখন বউর ফোনও যাইবো গা, জামাইর ফোনও যাইবো গা। যা, যা গিয়া মামলা দে, যা। এই, শরীলো টাচ করছইন কেরে আপনে? শরীলো টাচ করছি, তোরে তখন বাইরামু ধরিয়া। এই! বাইরে তার বাইন, আমি সরকারি লোক, একটা মামলা দিলে ঘরো লাল বাতি লাগাই দিমু। যা গিয়া মামলা দে। আরে তুমি চিল্লাইতেছো এ, যা গিয়া মামলা দে, যা। যা মামলা দে গে, যা। ও দে। যা মামলা দে। অতখান ধরে আপনে আপনে তুমি তুমি দাসলাম। শরীলো ঢেক্কা দিছস, এরপরে মিজাজটা ঠিক রাখছিলাম। কাট্টা লইছস না মারতে? আমারে ছাড় বে, তুই আমারে ছাড়। কাট্টা লইছস না, আজকা দেখুম আমি। সরকারি লোক বুঝছো, পরে মামলা দিলে খবর অইবো। আমি যদি মামলা দিয়া তোরা দুইটার জেল না খাটাই তারি আমি চাকরি ছেড়ে দিমু, বুঝিস? আগে মামলা কর। ঠেলাটা লইস। এ মামলা গিয়া কর যা। নে কো জেলো নিতো। এমনে তো তুইলা ভাত খাইয়া মরতারি না বে। জেলো গেলে তো তুইলা ডাইল ভাত খাইয়া মরতারমু। যা গিয়া মামলা দে। দে। আয়। কাপড় ল। বেগু কুচাইলে যামুগা, জেলো যামুগা বে। কাপড় লইলা। এই দেখতাম জেলো নিতো গায়ে যা। ধন্যবাদ সবাইরে, ভালো থাকবেন।